জি ভাই, দেখো। শপিং করি? জি না, শপিং না। আপনার মার্কেটর দায়িত্ব। বর্তমানে মার্কেটর সুনাম আছে। জি, সুনাম আছে। জি, ভালো একটা পজিশন আছে। জি। ওকে নি। হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel Mister Russell's Vlog। আমরা আছি বর্তমানে গোলাপগঞ্জের নতুন একটা ভবন হইছে আব্দুল মুতলিব কমপ্লেক্স। তো অনো জেমসর যে শপিং মল আছে, ওটাত আমরা একটু শেয়ার করমু আজকে। নামটা শুনছি, যেহেতু আমরা সিলেটে অনেক শপিংর ভিডিও দেখাই আমরা মূলত। আর গোলাপগঞ্জে কয়েকটা শপিং সেন্টার আছে, যেগুলো আসলে খুবই মানুষ এই এলাকার, যেমন বাদেশ্বর, গোলাপগঞ্জ, বিয়ানীবাজার থেকে আইয়া তারা শপিং করে। তো বর্তমানে আমরা দুই একটা শপিং মল আছে গোলাপগঞ্জের মাঝে, ওগুলো আপনার লগে শেয়ার করমু। তো আমার লগে থাকবা, আমি যতটুকু পারি আজকে আপনার লগে শেয়ার করমু। আর এই মার্কেটটা নতুন হইছে, ওই যেটা মুতলিব কমপ্লেক্স, তো ওটা আপনার লগে শেয়ার করমু। বর্তমানে ঈদর পরিস্থিতি বা ঈদর সম্মুখীন বা ঈদর বাজেট, বাজেট তো আর জিকানি যায় না, যে কোনো মানুষরে আমরা দেখমু শপিং মানুষর কিলা। তো আমরা চেষ্টা করমু এখন মার্কেটর, কমপ্লেক্সর ভিতরে যাওয়ার লাগি। তো আমার লগে থাকবা আপনারা। তো আমরা আসলে আব্দুল মতিনও আসলে খুবই সুন্দর একটা প্লেস রাখা হইছে আপনার, যে হইছে যে ওই যে ঈদের যে সাইডে ফটো উটো তুলতে পারবো। এই দেখেন, শপিং করা একটু, শপিং করা, ঈদের শপিং করা আপনার, নি? শপিং শেষ নি আপনার? ও, অইন্য ভাই এজনে শপিং করার পরে আসলে যে চাই আপনার ফটোশুট নিতে পারবা। খুব একটা সুন্দর সিস্টেম রাখা হইছে আসলে। এগুলা আসলে অনেকর একটা ঈদর জোহর আইছে। তো আমরা মূলত ভিডিওটা আপনার শপিং কমপ্লেক্সর ভিতরে যে এরিয়া আছে ওগুলা দেখাই, এই মার্কেটের বর্তমান পরিস্থিতি। তো আমার লগে থাকবা আপনারা, ইনো যেহেতু অনেক মানুষ আছইন আসলে সবটা যাওয়া সম্ভব না, তো আমার লগে থাকবা। আর ইনো আছে আপনার মেয়েদের কালেকশনও আছে, ইতার ভালা আছে নি? ছেলেদেরও কালেকশন আছে। তো মূলত শপিং কমপ্লেক্সগুলো খুবই বিজি, এগুলো যেহেতু নতুন হইছে, ও গোলাপগঞ্জের মাঝে আছে, সেই বর্তমানে আর কি একটু ফেমাস বর্তমানে। তো এই মার্কেটটা এখনো জনপ্রিয়তা পাইছে, তো আমার লগে থাকবা আপনারা। পরিস্থিতি আপনার লগে শেয়ার করলাম আমি। তো আসলে ইনো আপনার আজকে হইলো 28 রমজান, যার কারণে আসলে গোলাপগঞ্জ থানার সাইডেও পড়ছে আর কি, যে শপিং মলটা। তো আমার লগে থাকবা আপনারা। আসলে মানুষ খুব বেশি মানুষ, আমি চেষ্টা করমু বাইরে গিয়া কিছু কথা কওয়ার লাগি। মানুষ অতিরিক্ত থাকার কারণে আসলে সবসময় কথা কওয়া যায় না। আমি ইনতিনে বারোই যিমু, আসলে মানুষের আমি চাই না কাউরে ডিস্টার্ব দেওয়ার লাগি। বর্তমান পরিস্থিতি আমি একটু শেয়ার করমু, দেখাইলাম আপনার ভিতর। একটা আবার দুইটা পার্ট আছে আপনার, পার্ট হইলো উপরে একটা পার্ট আছে, দুই তলা আর কি, নিচতলা তো মানুষ আছে, উপরের তলাত আমরা ট্রাই করমু যাওয়ার লাগি। মানুষ যেহেতু এখন একটু ইফতার বা তারাবির নামাজ পড়িয়া সবে আইবো শপিং, আর আমরা দুতলা তো আছে একটা, তারা দুতলা আছে, দুতলা তো আমরা ট্রাই করমু দেখানির লাগি। বর্তমানে আসলে প্রচুর মানুষ ঢুকের ইনো, তো আমরা চেষ্টা করমু কিছু কাস্টমার লগে কথা কওয়ার লাগি। আর আমরা বর্তমানে উপরে যাইমু আর কি, উপরের তলাত পরিস্থিতি, দুতলা থাকি, দুতলাত আপনার অনেকগুলা জেমস কালেকশন আছে। আসলে ঈদর কালেকশনগুলা মানুষ অন্যরকম, হয়তো অনেক কালেকশন আছে আপনার যেগুলা মূলত আপনার সিলেট গেলেও পাইতা না পারো। তো ইনো আসলে দুতলা নিচতলাত ইনো যারা আজি যে সিটি একটা শপ আছে ইনো জেমসর। তো আসলে আপনারা কিতা করতাম, এই সাইডেও আপনার ইউনিক রয়েন আছেন ভাই, হকলে যে করা তারা শপ আছে, শপ দেখাইতে পারো, তারা সিটি শপ, আমরা পরিচিত একটা শপ আছে আপনার। তো নিচতলাত আসলে মানুষ বেশি পরিমাণ দেখাইলাম আপনার, ঝামেলা বেশি। ও শপ দেখাইতে পারো, শপও খুব বেশি বিজি বর্তমানে তারা। এগো আব্দুল মুতলিব কমপ্লেক্স বর্তমানে আসলে এই মার্কেটটা একটা জনপ্রিয় গোলাপগঞ্জের মাঝে নতুন করছে। তো ও দোকানটা আমি একটু দেখলাম বেশি বিজি আর কি, তো আপনারা দেখতে পারেন দোকানটা। ভাই, মার্কেটো আইছেন নি? জি ভাই, দেখো। শপিং করি? জি না, শপিং না। আপনার মার্কেটর দায়িত্ব। বর্তমানে মার্কেটর সুনাম আছে। জি, সুনাম আছে। জি, ভালো একটা পজিশন আছে। জি, ভালো। মানে সিকিউরিটি সব তো ওকে জি, আছে, জি, জি। এভরিথিং সব লাগে, হ্যাঁ? জি, জি। আমরা হুনিয়াও আইছি যে এটা বর্তমানে একটা যে আমরা সিলেটর বিভিন্ন মার্কেট দেখাই, তো আপনার মার্কেট হুনলাম ভালো একটা অবস্থানও আছে, যার কারণে ভিডিওটা করা। ধন্যবাদ। তো আমরা এখন যাইমু নিচে, নিচে গিয়া কিছু কাস্টমার শেয়ার করমু।